హలో ఫ్రెండ్స్, వెల్కమ్ టు వరాలు ఛానల్. ఈరోజు నేను ఈ వీడియోలో మీకు ఒక హెల్తీ డ్రింక్, మీకు ఒక కషాయాన్ని ప్రిపేర్ చేసి చూపిస్తానండి. ఇది ఇప్పుడున్న సీజన్లో మనకి ఇది ఇమ్యూనిటీని బాగా డెవలప్ చేస్తుంది. అంతేకాకుండా జలుబు, దగ్గు వీటి నుంచి మనల్ని రక్షించుకోవచ్చు. అనేక మెడిసిన్స్ యూజ్ చేసే కంటే ఇది మంచి న్యాచురల్గా మన ఇంట్లో ఉండే వస్తువులతోనే ఈ కషాయాన్ని ప్రిపేర్ చేసుకోవచ్చు. బాగా హెల్తీగా ఉంటాము. దట్టు ఇమ్యూనిటీని మనకి ఇంప్రూవ్ చేస్తుంది. ఈ కషాయాన్ని మనము డైలీ 3 days డైలీ తీసుకొని అలా 3 days మార్నింగ్ ఈవినింగ్ తీసుకున్నట్లయితే కోల్డ్ కాఫ్ నుంచి మనము చాలా త్వరగా కోలుకోవచ్చు. అంతేకాకుండా మనకి ఇది ఇమ్యూనిటీని డెవలప్ చేస్తుంది. అనేక వైరస్ బారి నుంచి, బ్యాక్టీరియాల నుంచి కూడా మన శరీరాన్ని మనము సురక్షితంగా ఉంచుకోవచ్చు. మరి ఇంకెందుకు ఆలస్యం ఫ్రెండ్స్, ఇది ఎలా తయారు చేయాలి, దీనికి కావలసిన పదార్థాలు ఏంటో చూసేద్దాం ఈ వీడియోలో. కావలసిన పదార్థాలు: కొద్దిగా లవంగాలు, కొన్ని మిరియాలు, జీలకర్ర, దాల్చిన చెక్క, కొద్దిగా అల్లం ముక్కలు, కొన్ని తులసి ఆకులు. దీన్ని ఎలా ప్రిపేర్ చేయాలో ఇప్పుడు తెలుసుకుందాం. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకోవాలి. ఇందులో 1 గ్లాసు వాటర్ యాడ్ చేసుకోవాలి. ఈ నీటిని బాగా మరిగించుకోవాలి. ఇలా నీళ్లు మరిగేటప్పుడు మనం ముందుగా రెడీ చేసి పెట్టుకొని ఉన్న మిరియాలు, లవంగాలు ఇవన్నీ ఇందులో వేసుకోవాలి. జీలకర్ర, అల్లం, దాల్చిన చెక్క, కొన్ని తులసి ఆకులు ఇందులో వేసుకోవాలి. వీటి అన్నింటినీ ఒకసారి బాగా కలిపి ఒక 5 minutes వరకు బాగా ఉడికించుకోవాలి. ఫ్రెండ్స్, ఈ కషాయము మనం అనుకున్నట్లు ఇవి చాలా ఘాటుగా ఉంటుందేమో, తాగలేమేమో అనుకుంటారు. కానీ అలాగేమీ ఉండదు ఫ్రెండ్స్, చాలా బాగుంటుంది. ఇందులో మనము దాల్చిన చెక్క ఇవి వేస్తాం కాబట్టి మంచి ఫ్లేవర్ ఉంటుంది. టేస్ట్ కూడా బాగుంటుంది, అంత స్పైసీగా ఉండదు. ఈ చెక్క అదొక రకమైన తీపిని ఇస్తుంది, బాగుంటుంది. ఇలాగా తిప్పుతూ ఒక 5 minutes వరకు బాగా మరిగించుకోవాలి. ఇలా మరిగించుకున్నందువలన ఇందులో ఉండే మనకి అన్ని పదార్థాలు ఇందులో ఉండే వాటర్లోకి మనకి వచ్చేస్తాయి. ఇలా 5 minutes తర్వాత మనం చూసినట్లయితే ఈ కషాయం రెడీ అయిపోయిందండి. ఇప్పుడు మనం దీనిని ఫిల్టర్ చేసుకుందాము. ఇలా ఒక గ్లాస్ తీసుకొని మనము ముందుగా మరిగించి పెట్టుకొని ఉన్న కషాయాన్ని ఇప్పుడు ఫిల్టర్ చేసుకోవాలి. ఇలా ఫిల్టర్ చేసుకున్నందువలన మనకి ఈజీగా దీనిని మనము ఈ కషాయాన్ని తాగొచ్చు. ఇది పెద్దవాళ్ళైతే మార్నింగ్ 1/2 గ్లాసు, నైట్ 1/2 గ్లాస్ తాగితే మంచి రిజల్ట్ ఇస్తుంది. ఇది మనకి ఇమ్యూనిటీని డెవలప్ చేస్తుంది. అంతేకాకుండా చిన్నపిల్లలకి కూడా ఈ కషాయాన్ని
అంటే ఎక్కువ మోతాదులో కాకుండా కొంచెం ఇవ్వచ్చు. ఇలా 3 to 4 days కానీ మనం తాగినట్లయితే ఇందులో మనకి 3 to 4 days తాగినట్లయితే మనము ఈ జలుబు, దగ్గు, కొన్ని వైరస్, బ్యాక్టీరియా ఇన్ఫెక్షన్స్ నుంచి కూడా మనము రికవరీ అవ్వచ్చు. ఇప్పుడుండే సీజన్ని బట్టి ఇంకా త్వరలో రైనీ సీజన్ కూడా వస్తుంది కాబట్టి మనకి వచ్చే కొన్ని డిసీజెస్ నుంచి కూడా మన హెల్త్ని కాపాడుకోవచ్చు. థ్యాంక్స్ ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ని. మరిన్ని హెల్త్ టిప్స్ కోసము మళ్ళీ మరో వీడియోతో మీ ముందు ఉంటాను. థ్యాంక్స్ ఫర్ వాచింగ్.